ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวสตาร์เนาะครับเนาะ ของงวดวันที่ 17 เด้อพี่น้องเด้อ เพราะว่าวันที่ 16 บ่าวภูมิบ่ได้ลงเนาะ มื้อนี้เนาะ สำหรับมื้อนี้บ่ได้ลงแนวทางให้เนาะพี่น้อง ไปตามกันต่อพี่น้อง งวดวันที่ 17 กันยา 68 เนาะพี่น้องเนาะ สำหรับหวยลาวสตาร์นะครับเด้อ สำหรับมื้อนี้ก็ปังคือเก่าเนาะพี่น้องเนาะ สำหรับบ้านเขียวก็ปังคือเก่าพี่น้อง แต่ว่าเอฟซีเฮาก็ไปหลิ้นรัฐบาลพู้นแหล้วเนาะพี่น้องมื้อนี้ มื้อนี้เอฟซีก็ไปหลิ้นรัฐบาลพู้นแหล้วพี่น้องเอ้ย ไปหลิ้นหวยใหญ่เนาะพี่น้องเนาะ มื้อนี้ก็ปังเนาะพี่น้อง สำหรับลาวสตาร์เฮาเนาะ มาเบิ่งเด่นนำกันเนาะ บ่าวภูมิสิเด่นตัวใดพี่น้อง มันออกเนาะ 78031 เนาะพี่น้องเนาะ มื้อนี้ 78031 534 78031 สำหรับลาวสตาร์เนาะครับเนาะ สำหรับเด่นเด้อพี่น้องเด้อ ถ้ารูดตัวเดียวก็คือ 5 เนาะพี่น้องเนาะ ถ้ารูดตัวเดียวคือเลข 5 พี่น้อง ถ้าเด่นเนาะ สำหรับตัวเด่นเนาะพี่น้องเนาะ ลาวสตาร์ 4 กับ 5 เด้อพี่น้องเด้อ นี่เด่น 4 กับ 5 เนาะครับเนาะ นี่เด่น 4 กับ 5 เฮาก็มาจับคู่นำกันเลยพี่น้อง เด่น 4 กับ 5 จับคู่นำกันเลยจ้า 40 41 43 48 จับแบบนี้มันก็หลายเกินไปเนาะพี่น้องเนาะ เพราะฉะนั้นเอาแค่หกคู่ก็พอเนาะพี่น้อง มาคือมาเนาะพี่น้องเนาะ บ่มาก็คือบ่มาเนาะครับเนาะ ลาวสตาร์ นี่ เด่น 4 กับ 5 พี่น้อง เด่น 4 กับ 5 534 สูตรสามตัวพี่น้อง 354 857 อันนี้คือสูตรสามตัวเนาะครับเนาะ บัดนี้ก็มาจับคู่นำกันเลยพี่น้อง ก็สิให้น้อยๆ คู่เนาะครับเนาะนะ แล้วก็ นี่ กันไว้ก็คือสองคู่เนาะครับเนาะ กันไว้ 49 กับ 59 เด้อพี่น้องเด้อ นี่ก็คือแนวทางเนาะ สำหรับลาวสตาร์เนาะพี่น้องเนาะ ของงวดวันที่ 17 กันยา 68 เนาะครับเนาะ สำหรับตัวเด่นบ่าวภูมิมัก 5 เนาะพี่น้อง บางเทื่อเอฟซีอาจสิมักบ่คือกันก็ได้เด้อครับเด้อ แต่ว่าสำหรับตัวเด่นเนาะ บ่าวภูมิมักไปที่ 5 พี่น้องนี่ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel ด้วยนะครับเด้อ สบายดีครับ